ស្តីលោកអ្នកនាងមនស្សដាវត្ថុខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះនាងខ្ញុំសូមជូនកម្មវិធីផ្សាយរបស់វត្ថុខ្មែរពិភពលោកសម្រាប់ថ្ងៃច័ន្ទ100ខែមករាឆ្នាំប្រកានុប្បសពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី4ខែធ្នូគ្រិស្តសករាជ2017លោកអ្នកនាងអ្នកស្ដាប់ជាទីមេត្រីក្នុងកັບសាររបស់យើងខ្ញុំថ្ងៃនេះលោកអ្នកនាងនឹងបានស្ដាប់នាទីសិភៅរឿងអង្ការជានណានិពន្ធដោយលោកជាទៀងនិងអានជូនស្ដាប់ដោយលោកសានសវិតតាមដោយនាទីតន្ត្រីប្រចាំថ្ងៃបន្តមកមាននាទីខ្មែរអើយក្រោកឡើងរៀបរៀងដោយលោកជាថងសារួចហើយមកចាប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនាទីពីនេះភ្នោះរៀបរៀងដោយលោកសានសវិតចា៎ហើយជាបឋមនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់នាទីសិភើរឿងអង្គការជានណានិពន្ធដោយអ្នកស្រីគឹមធីអុយហើយយេទៀងម្ដងទៀតដោយមានលោកសានសវិតជាអ្នកអានចា៎សូមស្ដាប់ដោយមេត្រីភាពជាសួរអលនីនាងមនស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានជួបគ្នានឹងខ្ញុំបាទម្ដងទៀតក្នុងនាទីយល់ដឹងអំពីព្រឹត្តិការណ៍ក្នុងប្រវត្តិសាស្ត្រខ្មែរខ្ញុំបាទបានយកសភៅរបស់លោកយាយទៀងឬអ្នកស្រីគឹមធីអ៊ុយរឿងអង្ការជានុណានោះមកអានជូនលោកអ្នកនាងស្ដាប់បាទមែនទេលោកអ្នកនាងអាចចូលទៅក្នុងប្រព័ន្ធអ៊ីនធឺណិតហើយ Google ប្រសេតពាក្យថាអង្ការជានុណាក៏នឹងចេញមកច្រើនបាទមានសភៅរបស់លោកយាយទៀងនៅក្នុងប្រព័ន្ធអ៊ីនធឺណិតនឹងមានគេយកមកបង្ហោះច្រើនយ៉ាងណាក៏ដោយខ្ញុំសូមអានបន្តបាទបាទពីថ្ងៃមុនខ្ញុំអានអំពីអរម្ភបទអរម្ភកថាសេចក្តីផ្ដើមអីរួចអស់ហើយបាទថ្ងៃនេះសូមចាប់បញ្ចូលអំពីជំពូក1នៃសភៅភាគទី1បាទទាំងអស់មាន3ភាគ3ក្បាលថ្ងៃនេះសូមអានជំពូកទី1ដែលក្នុងនោះមានរឿងថាហេតុដូចម្តេចបានជាបរិង្គចូលឧបត្ថម្ភការពារខ្មែរការដែលយើងលើកយករឿងពីអតីតកាលដ៏ឈឺចុកចាប់ជូរចត់ខ្លះៗមកពណ៌នារំលឹកត្រួសត្រាសគឺដើម្បីបំភ្លឺការវិវត្តនៃប្រវត្តិសាស្ត្រប្រទេសកម្ពុជាយើងដើម្បីក្រានជាពន្លឺដល់សតិសម្បញ្ញៈបងប្អូនខ្មែររួមឈាមគ្រប់គ្រប់រូបដើម្បីរំលឹកបង្ហាញនៅមេរៀនខ្លះៗដែលប្រវត្តិសាស្ត្របានធ្លាប់ស្គាល់ព្រមទាំងមានការពិសោធន៍ជាច្រើនលើករួចមកហើយឧទាហរណ៍ដែលមានលក្ខណៈត្រឹមត្រូវនោះមិនខ្វះឡើយយួនហាណូយជាឃាតករសម្លាប់បំបាត់ពូជខ្មែរជាសត្រូវសួរពូជនៃប្រជាជនខ្មែរមិនមែនតែបច្ចុប្បន្ននេះទេគឺតាំងតពី300ឆ្នាំមកហើយនោះម្ល៉េះយួនហាណូយមានដើមកំណើតនៅឯតុងកឹងក្នុងសតវត្សទី10ទីក្រុងធំគឺហាណូយបារាំងហៅជាតិយួនចំនួននោះថាតុងគីណួរបររកស៊ីរបស់យួនតុងកឹងគឺដើរឈ្លានពានប្រទេសជិតខាងធ្វើចោលប្លន់ទ្រព្យសម្បត្តិរបស់គេមកចិញ្ចឹមជីវិតនិងវាទីពង្រីកទឹកដីរបស់ខ្លួនមើលចុះក្នុងសតវត្សទី14យួនឈ្លានពានចូលមកតាំងទីលំនៅក្នុងខេត្តខាងជើងនៃនគរចម្ប៉ាគឺក្នុងខេត្តគួនប៊ីងគួងព្រីនិងទូរ៉េនសតថ្ងៃនេះហៅថាដាណាំងពីសតវត្សទី15ដល់17យួនតង្កឹងចូលរាតត្បាតយ៉ាងព្រៃផ្សៃក្នុងប្រទេសចាមសម្រាប់បំបត្តិពូជចាមដូច្នេះនគរចម្ប៉ាទាំងមូលត្រូវយួនវាទីលេបយកទាំងអស់ពីជើងរហូតដល់ត្បូងនគរចម្ប៉ាក៏ត្រូវរលាយបាត់ឈ្មោះពីផែនទីពិភពលោកក្នុងឆ្នាំ1696យួនតុងកឹងប្រែឈ្មោះនគរចម្ប៉ានេះជាអណ្ណាមដែលមានរាជធានីឈ្មោះវេយួនតុងកឹងវាទីចូលលុកលុយនគរចម្ប៉ាមិនទាន់បានរៀបចំទីលំនៅបានស្រួលបួលផងវាក៏ចាប់ដើមរុលសម្រុកវាទីចូលមកទឹកដីកម្ពុជាក្រោមជាបន្តបន្តពីព្រោះវាដឹងថាជាដីទំនាបប្រកបដោយជីជាតិគ្រប់បែបយ៉ាងសម្បូរដោយធនធានកសិកម្មស្រូវត្រីនិងបន្លែគ្រប់មុខជាតំបន់កំពង់ផែសមុទ្រទៀតផងនៅចុងសតវត្សទី17ប្រជាជនខ្មែរកម្ពុជាក្រោមមានតែ40,000គ្រួសារទេគឺប្រហែលជា200,000នាក់ប៉ុណ្ណោះរស់នៅលើផ្ទៃដីទំហំ67,700គីឡូម៉ែត្រក្រឡានៅឆ្នាំ1651
สไตล์ขมายชโลคเนียปีเรื่องดันดามบัลลังเรียกสไตล์ขมายดอชกูดมาคางนุก็รถต่อส้มจุ่มนุ้ยปีสไตล์ยวนชมวงเหนียงวงสไตล์ยวนนี่ก็เฉลียดเอากะเวกัมติสไตล์ขมายเฉลียนปีนรุมโลกโจมหมอกตั้งตีลุมเนาขนองอนาคตไปขังการในตึกใดกัมพูชีกราวมขนองคาดเปรซัวเกียหนึ่งคาดเปรชงวา ขนมชนะมาปันประมุยร้อยเก้าสับประมุยอนาคตไปนกโก้โปรเทเลตขนมกันดับได้ยุนเทียดลูกหมอกดอลดามสัตว์วัตติดับประบายยุนต้องกังก็เวียตีหมอกดอลตุนเลเมกวงรุ่ยรูสมรกโยขาดปิ้มหนึ่งขาดกระมวลซอขนมชนะมาปันประปีร้อยสามสมุยเวียก็รูสมรกโยขาดเมซอหนึ่งขาดลองหาว ขนมชนะมาปันประปีร้อยห้าสิบปีเบียเวตีโยแคดสาดได้หนึ่งแคดหมดจุกดิฉันในอนาคตขนมกัมพูชีกราวดังมูลเราระเบะมาดองมุยเทือกตะขนมกันดับได้ยุนเจียบันโตบันตัวลูกตราแต่จิตอ้อขนมชนะมาปันประปีร้อยหกสิบปั๊มนอกจากแคดเปลือยตัวเปียงแคดเตรียงหนึ่งแคดโจยตึกเมาจิตมาโรยชนะกลายเมาแคดเตียงใบนี่ ก็เลือกตัวขนมกันดับได้ยุนได้สไลด์โดยชนะมาเป็นประบายร้อยสายสับขนมระยะสังเกตยุนเรียบบานลุกลุยเวียตีกัมพูชีกราวนี้ยุนเฟอร์เตอร์รุนกรรมขมายกัมพูชีกราวสาห้าวเจียงสาห้าวโดยเจ้ากายปิชนามาเป็นประบายร้อยดับปรำดอลมาเป็นประบายร้อยมาเผยยุนกายขมายกัมพูชีกราวปลอมมูลนำยกตัวบังคับไอ้เธอกายอย่างทุ่นเตียงไงเตียงยุบเตียงดาวเตียงเพลียง เอาจีเปรย์มุ้ยเมียนบันดาลห้าสเปรย์กิโลเมตรตัวตึงสามสมัยจุ่มเร้าปีเมตรหกสับจับปีแคดมัดจุกเจงตัวกันมัดสมดขังเจิงตีกรงปิ่มดับใบเทอร์เจียคันปรุมใส่ม้าแบ่งใจระเวียงกัมพูชีกันดาลหนึ่งกัมพูชีกราวเปรย์จีนุชมัวเปรย์วินเตเปรย์กัมพูชีเปรย์นุบาเมียนขมายนาทัวร์กาเหล่งการยุ่นจับขมายอภวัตกังนุ มาดองใบเนี่ยเอาจีรันดาวครุนไอ้รุ่ยจอกเตาอังกุยขนมรันดาวกับครุนมันซอลแต่กบาลเพื่อจะมุมจึงกรานสำหรับดำตายอ่อยองเพลิงนี้ก็ดาวขลังหน้ามันดาวเอาขมาโรงกลัวคอมเรือบำราเรกบาลเพื่อเอากลมปุกตายโดยฉะนั้นเติมเมียนเปี่ยมวยเคลียเจียอนุสาวรีดาจูจัดประโฮตลอดสับไงนิทาโยกลมพลิกประหยัดกลมปุกตายอง จงชนะมาปันปรบไปรอยมาเผยเปิดจีเปรย์วิ่งเตะรุ้ยยุนก็ดักเนาะเจิงขมาเจเนจีเปรย์แต่งอ้อไอ้ทัดเนากันดาลเปรย์แต่เมียนจุ่มเร็วปีไม้หกสับรุ้ยเวียดตุ่มเรย์ตุ่มนุ๊กตึกสมมติไอ้โฮโจเปรย์วิ่งเตะนุอันนี้จ้าบองโอนขมาเยิ้งดาจับจุ่มน้องเราลงตึกสนับตั้งอ้อละหนึ่งละยุนเวียดตียุนก็จุ่มปากกระดิ้ยยกกัมพูชีกราวกระดิ้ย เวียเวียเตาดาวไข่หน้าตีกันหลายนะเวียก็ปลายชมวเจียยวนเพลียนได้ให้ดาวบรรดาลอยยวนเวียตีเล็บกัมพูชีกราวบ้านได้เงยอย่างนี้หมอกปีตีมุยเรียกมากัมพูชีกราวเมียนกาทเวประเฮปีพรคมาสโลตรังต้นพลนสุพีบเมียนจัดสับระเมียนเมตตาทอเถอบนดาตีนเมียนไปคราเคยยวนกรอระเหมระหามดาสมเตียนเมียนตีลุมเนา แม้ตายแต่ดาตีนช่วยตุ้มนกบำร่องอปธรรมอ่อยสังโตมเหนือกบายกบายครุ่นฤตวิ่งสายยุนี่เจี๊ยสะอาตะตังยูกำนาจทอกเทียบกะเล็กกะเล็กโลลาเจี๊ยเจ้าลุยตั้งตะปีจีสักเกรย์มาเต้เจดามยังอ้อยขมายทุ่นตรวนก็นำครัวซาทอยจะเจงบ่บังเจ้ากันหลายนุตัวกันตีกันหลายเซิงวิ่งรัวตึกใดเนาทมตุลุมตุเลี่ย ที่ปีกมโหดทวนเจียงเก๋คือสไลด์การวิเวชบางคณีดันดามเรียกจะบาลังสไลด์อันนี้รถตุ้งยวนสไลด์อันนอรถตุ้งซิมการนั้นประเทศกัมพูชียื่งเมียนแหลกคณะโดยจะได้ตรวจสอบโต้ยมวยแต่อาจโตรตรองตุบตัวหนึ่งอยู่ยูทมทมดอลตัวปีได้หรือเต้ปีพร้อมมาค้างจะยวนมาค้างเตี้ยจะซิมปีพร้อมแต่มูลไฮนิฮาย บ้านเจ้าขนงราชการสไตล์องดวงปีชนะมาเป็นประบายร้อยสายสับปรำดอลมาเป็นประบายร้อยห้าสับปรำบุญเปิดประองลางสายเรียดตรงเชวงยอลธาดอลเปิลพอดปีประองเต้าประเทศกัมพูชี
มุกเจตเราโรงกรอเดซายุนหนึ่งเสียมปุ๊ได้ขมายใจคเนียเจียมินคานตาโนเดซาสมดัชมิชเจียเมกนะหรือเมกวนในศาสนาคาทอลิกเจเนจุยคณะไหนหนึ่งอปธรรมประบาดอองดวงก็สมรัชนาสมดอยสมงัดอัยประเทศบรังช่วยตุนุกบ่มร้องกาปีกัมพูชี ครั้งคายวิชิกามาเป็นประมัยร้อยห้าสิบใบพระองค์บานเป็นจูนเนี่ยเมียนบรรดาสะค้างศาสนาคาทอลิกปีเนี่ยคือโลกก้อยเดอมงเตโรหนึ่งโลกไปน์ไอ้ถ้วยดำน้าตัวจูบกองซูลบรังประจำกรองสังหาบรัยสมช่วยเป็นจูนซาลิเคตระบอบพระองค์เจียเปซาบรังสเซดายสมดายมิชตัวทวายสไลด์นาโปเลองตีใบในประเทศบรัง อริยะเปลปีชนำคือโฮดชนำมาเป็นประมัยร้อยห้าสิบแปมเตอร์ประเจ้านาโปเลองตีเบย์จัดโลกเดอมงตีงีได้จีรัฐมนตรีตัวเปสกะกรรมในประเทศเสียมหนึ่งประเทศเช่นอริยะจัดใจเพื่อสันติสัญญาสัมพันธ์เพียบหนึ่งเป็นกิจกรรมจะมุ่ยไปองดวงโอนรวมจิตจิตีกรุปรอมอันไอเลวนี่เปลวิลีบานมาดอลใคร ธนูชนำปีปอนดับประบีตัวหายแต่ปัญหาระบำมีดากัมพูชีระบำยืงรัฐแต่อักรอลังอักรอลังกูอัยปรุยบารอมคลังบำพดพรุ่งคณะป้าปิจิจนในเมียนเดริชานฮอนเซนเชียเมดอปรีนีบานโรคไม่ได้จังไรหนึ่งปรีบไซบำพดดับใบรุมดีคณะป้าสงกรจีดกาปิทไงตีดับผมมวยไขวิจิกาชนำปีปอนดับผมปีก็มอยเมียนวัดตะเมียนในขนมรัฐสปีจีด หนึ่งบานดอสึดในโยบายระยะเปรียบพรำชนำดอสมาชิกคณะปะสงกรจีดจำนวนมาร้อยนับเป็นใบเนี่ยแถมเตี้ยมันต่อพี่เดริชานฮอนเซนหรือเดกคณะปะไปชังนิโรยหายคณะปะยุนนี่เนื้อเมียนและแผ่นกาชรานเตี้ยนำใบถือเอาคณะปะสงกรจีดเงือบล้างวิ่งมันบานลอยจุ่มเฮียนมันต่อคือเดริชานฮอนเซนอยู่บานลุ่มลุ่ม สกรรมจนคณะปะสงกรจิตอจูร่วมจมวยนึงคณะปะปิจิจนบ่าวสกรรมจนคณะปะสงกรจิตมันพร้อมทูตามันจีวิตีเดริชานนซานเวียนึงทูกากีบสังกัดกลุ่มให้กลุ่มเรียมยางสหาวคือทัวอย่างนาเอาสกรรมจนรบป้อนเนี่ยในคณะปะสงกรจิตตอลจรอนิจเจอเรื่องรวมรูปมาภายในสติมนุษย์สิจิตจางสหาวผมพัดพรุมนุษย์กรุบรูปเมียนสติ ปีกำนัดด้วยเขเนียสมาเขเนียต่างอ้อขนมชิมาประทัดทำโดยในปริจีนาจากกัมพูชีมีตราสามสปรัมใจถ่าปัจเจียปรอดขมายแต่งปีเพศเมียนสึกโจร่วมอย่างสกรรมขนมชีวิเพียบในอยู่ใบเศรษฐกิจสังคมกิจหนึ่งวัดปทอระบอบปฏิจีดยื้อเชียปัจเจียปรอดขมายบานดังรู้จมอกหายถ่าเดริชานนท์ใจนี้มันบานกรุบตามฉบับ กัมพูรบอปฏิกัมพูชีนุตีดอลเปลปุสกามจนคณะปะปิจิจนตามลุ่งลุ่มหนึ่งเก็บสังกัดอย่างปรีบใส่หมกเลือกกรมสกามจนคณะปะสงกรจีดบานนอนเลวกาพีคลายปีสวัสดิเพียบต่อครูนหนึ่งกรุซากอนน้อมเขเนรถตอดอลปฏิไทยแต่เดริชานฮอนไซน์ เนื้อตายมันเลือกเลยอ่อยรุ่ยคลุนดัดได้คือเวียบันเจงสำเร็งตามกลุ่มเรียมอย่างกรุดเกลียดท่าตกตามใจติดเกลียดติดเต็มขบ้าถวายแต่กระพุ้งอะไรสมองแล้วบางก้อนอันมันก็อะไรเลยประมาณไหนมองเรือรุ่นรุ่นตะกายโยไอ้อันจะเทยไอ้บ่านี่เฮ้ยชื่อสำเร็งเดริชานในขมิ้นสันละทอตอนแต่ซะหนึ่งจิตติสวัสดิ์ปืนบ่มพด เรื่องรุมเรียกคณะปะสงกรจีดคือจิกาเก็บสังกัดกาพลันยกอาสนะแทงหาสัมปรามระบอบคณะปะสงกรจีดยกตัวเอาคณะปะดตเตียดคือเดริชานนท์แสนทวรัดประห้ารัฐธรรมนุนอย่างปรีบไซนะพรุ่งนองลูกนี้ขมิ้นปฏินามุยเมียนคณะปะมุยอายเตอร์รุมเรียกคณะปะมุยเตียดบานลอย หนึ่งขนมเมตตาเจ็ดสิบเป็นใบกระทะขั้นมวยในรัฐธรรมนูญมันใจถ้านิติการมรดสเพียเมียนกำนัดพรำฉน้ำเฮ้ยแต่พอดกำนัดเนื้อเปลได้รัฐสเพียทำไมจูลกันตำแหน่ง
รัฐสภามันอาจเติร์ดรุมเรียมุนพดอันนัดบานเล่ยเวียแรงแต่ขนมการในในรัฐทับิบาลเติร์ดบานต่ำและปีดองขนมเรียปีลดับปีไข่รู้ชนะยืงสู้ตัวรัฐทับิบาลดีริชันวิ่งถ่าตาปุ้ยสำอางตัวเลือกตาไว้แต่อาจมองรุมเรียกันนะปะสงกรุจีดแบบนี้ หรือมวยผู้ไอ้สมางตุเลยฉบับในผู้ไอ้น้อมเนียทัววิสาตนากรรมขนมเรียเปิลปันตีปันตอนนู้หรืออย่างน่าบ่าวสมางตุเลยกตานี่เติมมันรวยได้พวกขนมโลกนี่เกมันได้ทัวฉบับตำเร็วตัวตามการจ้องบานหรือบ่มนุษย์คู่มันเนี่ยหรือกรมนามุยเนื้อขนมขนาดในฉบับน้ำเนื้อเมียนอานุเพียบได้บานกำนัดรุ่ยมหาอินเต ฉบับได้ผู้อายทัววิสาตนากรรมแต่งบุญญาณุเวียเติมมันรู้คือเวียมันอายแทะทอยกรอยบานได้ขาดนี่กี่เฮาถากกัดกระบาลตำเรามัวโดยฉนอไอโดยฉนไอหนีรวมหมกฉบับแต่งหลายได้ผู้ได้ริชานทัววิสาตนากรรมแต่งประมาณคือจิกาทัวรัดประห้าฉบับรัดทอมมันนุ่งรบบ่เป็นเตจีต่างอ๋อมาล้อหาย ผู้คณะปะปจิจนหรือคณะปะยวนบังเกิดนี่ปุจเจียคณะปะก็มัดจีดขมายได้มันอายประกายบานเลยผู้อายทัวตัวรู้มันเจ๊ขมะปีพบลูกซัดโอตีฮอโดยการในเดบานรุมนี้คณะปะสองกรุจีดบ่มเปลี่ยนฉบับรัฐธรรมนูญหายใบตัวโยคณะปะดนตรีเตี้ยได้ปุจเจียประรัตลูกมันบานมอชนาทเอามวยกับไอพอง ดังให้คณีตรซองออบออกระแคบกระคบบรรทออกระตุยคณีตะตะตูลอาสนะดำนางเรียกคณะปะทรงกรุจีดหน่อยขมิ้นกาอินขมาตอลแต่ซอกตรองนี้ก็ขมิ้นข้ออาไว้ปีสัตว์สนอในบอลดำดำคณีตะซีหลิมโมนุได้สมตุอโลกได้ตะตะตูลอาสนะได้เดริชานฮอนไซน์มันพลันมัมเปลี่ยนฉบับ ปีกนาตาสองกรุจีนุวิจิเรื่องบ่มเพียนฉบับยางกำเราลวิจิอับเปมังกลมุยได้บัญเจ้าถ้าเดริชานี่เวียนมันแมนเจียมนุตีคือวิจิสัตเดริชานดอกกำนัยนึ่งจำไลมุยแต่ดอลอ้อลูกตัวตัวรบบ่ปีสัตจิมีเจ้านี่อ้อลูกก็เมียนฐานะมันข้อปีเดริชานฮอนไซนี่ได้หาย ยืสดายดอลสำได้กรมแปรรันรถพองได้พระองค์เมียนไซสละลายจะพูดยมโบสดายหนึ่งเกมมาแน่ได้แต่มันกูพระองค์ตัวทั่วเท่าตามเดริชานนั่นเองจึงตีโดยฉนอหายบ้านเจียเมียนเรียคลาลูกถาเมียนสำได้เท่าใบตรงรันรถนี่หายตืบสำได้ทั่วเอาตึกได้กัมพูชีรวนโตโดยสอบไงนี่พิบอัศรูระบบพระองค์ ดอลกำรัดนังหายตายพระองค์ใบจิตสาวยังยมยังเย็มตัวตัวตัวลักษณะได้เจ้าลุยปีกนาปะสงกรุจิตตุวิงเอาอานิจาสไลขมายองนิยายสูมกมเอาขมายจูบติดไอ้บองปูนรวมเจียจิตติกรุปรามานบองปูนบานคืนรวยมหาวิถาเดริชานนท์แสนเมียนธนาเจนิโยรมันตรีครองระบอบเดริชานสับไงนี่บานทัวอเมดากัมพูชีอุยชั่ว เป็นชรักยอคือเมียนกากรุปลัทธิปเจตปไตยเกมันรวบวลปีกากรุปสถิสไรเพียบระบอบปเจียประรอดได้เจียมาจ้าอำนาจระบอบปฏิเลิศปีนี้ผู้เดริชานนท์แสนหนึ่งปาริวาบานบังการวัปปทอปรีเมียนการประมูลปดมอำนาจสำรับแต่กันอำนาจหนึ่งผู้อาเมยเท่าระบอบผู้เวียแต่ปนอกดูชนะเนื้อไงนี่ เงตีขมายกรอกหลังโซมองวอบองโอนรวมจีดเต้าตั้งอึบลางพร้อมขณีประชังหนึ่งอำนาจประกาศรบเดริชานนท์แสนสอบไงนี้คือยืงเต้ารวบรวมกำลังจมวยนักกระนาปาสงกรุจีดเต้าแต่ดันดาวโยกอำนาจรบยืมมาวิ่งกันขนมได้หนึ่งอนุวัตตามฉบับรัฐธรรมนูญในบริเชนาจักกัมพูชีชนะมาป้อนประมุ่นรายการสบายบานร้อยเพียร้อย หายยืงประเสริฐระบายยืงเจียปเจียปรัดเจียมจ้าอำนาจบอชนาวต่ำและคณะปะปัญจชนเจียคณะปะยุนมังกรนี่กลมอ้อยงึบแล้วมกทัวองอัดเนื้อเลือดตึกใดเนื้อเลือดปัญจีปรัดขมายได้เจียมจ้าอำนาจในเมตพูมยืงบานต่อ
to to tiết ở ban đách khát số bom ôn đăng thả non phê khẳng mục đọc lý ni để đi chan hôn sàn vía nâng tôi chụp cho vai chân có hôm chi cho vai rồi bảo vía bom ôn nâng khuyên thả thầm mơ ni khmiên à vây kào bị liệt đáy xông tiên chân nâng cháy bị chân nụ mần khàn đôi bị chá thả khám ai chá ta cân chân chá ta gọt tí bông phót khám ai ngô co mần khàn lời chế yô khám ai xa nai hà chết khám ai nè chết ni chôm trâu tè ruo khá nông thả nà chìa khám ai nè chìa cứ mần thuơ khá nhóm kinh chá bò rà tế nà mùi đại khát bà ra chế bú kinh chá kô mần ni chân nâng yôn. อควางก็บานเจซารัฐอเมริกาตุ่มและกระบายโดยกัมพูชาเฮยแนวเตี๋ยลุยแต่กัมพูชาจุ่มเปะดังปีสมัยลนนอลตีดเอ้ยก็ยับมาเลยท่านถึงเจ้าอเมริกาแนวปีกร้อยบ่มน้องเฟอร์ปฏิบัติป้อดูลรุมลุ่มรัฐบาลตรมเตรียมตามฉบับระบบเวียอควางเองก็อ้างปิงตีจับประเทศกันนับปะประชังดักกุกเจ้าตะกบจีดหรือไอ้ก็รุมเรียกกันนับปะสังกรจีด ได้จะปะประชังสำคัญแต่มุ่ยระบบกัมพูชีดาอควางเนื้อติงกบาลเมนตันบานจีประติกรรมประเทศโลกเสรีเนี่ยเกี่ยกลุ่มเรียมดะตันกรรมเศรษฐกิจบ่าไอ้เราสลับแต่ขมเอาเจงอควางเตาสกเจนโดยเจมันบานสำหรับจุกใจผลมันหรืออย่างน้าก็มันดังเต้ตลับเมาเพลียมกอดเฟอร์พิธีบนบวงสรวงแสนกรงเปรีกราบสมเปรียงเจดเนียงจอมันไงปีไงนะไอ้มุกองโกวอดแอดซิมเรียบหนึ่ง ได้ลิทโรเจนเก้คืออาควางเวบานประโดจัดกำหนดเลงเหมือนเชี่ยไอ้บัตรมัชมันดอลเซตมนุษย์กัมพูชีได้กำศขาบานบังการหลังตามสำนักรบสหรัฐอเมริกาปีชั้นปีปันปีทางสหรัฐอเมริกาทางสหภาพยุโรปบานประกาศดันเตียโตอำเภอรุมโลบเซตมนุษย์ หนึ่งฉบับตำรวจระบบประเทศว่าขวางเกจว่าเจนังประกาศกัดพนักงานอุกรพลจมพัวตุ่มนิ่งเจนปีกัมพูชีคือประหารที่เรื่องนี้ไอ้ฮะแต่เธอไอ้ขวางเพย์ปลุยกันแต่ครั้งเพราะบาสันเจวิเทียนกาปนเตโตพิโลสไรปะปอลดอกชีวเพียบกรรมกรกรรมการนี้ขมา ดาตามสัญญาควางระหดดอลเตอร์ซีกอลเจย์เอโน่หายประกาศบอปัวอาเมเมได้ยกตะบันดาตุนเอาสหรัฐอเมริกออสเตรเลียนิวซีแลนด์หนึ่งเอรอปเตาเก็บบังเกาะเมนไฟบาอาคัวยูนซอกไอซานเวียทาขมิ้นฉบับปีน่าเอาบังเกาะตรับสมบัติระบบวินิยกินโนเต คืออาหุนไซนังรัฐบาลจาวรบเวียฉบับจีมันอาจอรหนาบานดอยสับสนเตเพียบสูบูลเพื่ออ่างยางใส่หนังจัดโดยสัตว์ไงนี้บานไล่ไฟบ้าตีเฮียนปุลลีนังอำนาจตุลาการเอาขนองกันดับได้วิอ่ะถ่ายนู่นมากรรมกรขมาเจ็ดสับแปดสับเมินเนี่ยกล่าวลางหนึ่งออกนี้โบกรวมจมวยหนึ่งขมาเนี่ยจี กันลักประเทศทิศก็ขมาอิตาเนียงเอาอาควางยงมากาเปียเวียก็กาเปียมันบานได้บ่าให้ได้ไว้บานจีเนาเหมือนเนาอาควางไปขมาอิจูลเพื่อครูนตามใบมาเซียโรเบิร์ตมูกาเบในประเทศซิมบับเวจังเวมันดังแต่รื้อท่าตากันจ้าโยกเกาสปีชนำนึงแล้วอ้อมนายให้คือขมิ้นเอาไว้ เอาบานเจนิกนี่รอนุไลขนองโลกนี่เมียนล้างเป็นเมียนจ่อธรรมดาจะตีบมพอดมันได้ก็อาควางเวมันเรียนไม่เรียนหนึ่งพ้องประกาศเป็นตีบังการเจรัฐบาลไอกระปะตาเวบานกาเอ้ดังนะสหายทาเวขมิ้นเตียรัฐบาลแบบนี้แต่อาเนรโฮตบานุ ทั้งนี้ประเวทดังถ่าบ้านเจ็ดเฟยจังประเวทดังดักไม้กันแต่จ้านเกลียนจังบ้านเวียเจเมดังนอนเจียไหนุ่งประธาคราปีกลุ่มเรียมกลุ่มไฮประเปียยงขนองสำลับบัมเพยเนี่ยสระหายรัฐบาลละขวางแอดบานเฟอร์ไว้เอาเจดดมกลุ่มพุ่น
คือบาเวียมันลวกคลุ้นออยเจนจุ่มเปะเจนรับปันเลียนดอลลาร์ขณะได้เวียมันโตมันดาวิเอายวนจะไว้ทอมมือเตียระบาเวียจิงจุ่มเล็บกัมพูชีสกัดสกัดต่อตัวเตียนุ่งตาเวียบานเฟอร์เอาไว้คล้าเอาไว้กัมพูชียังเคยก็แต่อาเรื่องผลัดข่าวเอาหนึ่งสบายเชื่องในรุ่มปึ้งเลือกการอนุกรอบป้อนปีประเทศอันเตะถิจวน แนวโลกสไรแต่เป็นนอว่าเรื่องกาเสพอลขมาดัสรกขมาเจ็บประเทศกาศิกรรมก็มันเคยตัดทาบีบาลาจังไรควางพอดอลอาทีเพียบเอาไว้ซะกราวปีจุมรุ่งกับบุญพลายเปรเชอร์นำไปพโดกัมพูชีไอเตอร์เจียประเทศผลัดเกาซูทอมยังเกนเอาขนมไปพบโลกดาวิอูธาหนึ่งทอมเจียงสกยุนตัวเดียน คือเพลตมันกับสูจานเชียงสกยุนตัวเดียนนู่นสามสปีชนำในการกรุบกรองประเทศว่าจังไรนี่ประตพอลสำคัญระบบขมาเมื่อเทียดคือมัชชะเจียดก็สเตอร์ตาโรลดโรเลบัดอัตหายดักกัวสไดคือบังตุเนซาบะยูนเอาเป็นจูอัดพองโนมพองปุลไตรสลับอ้อบะสับไงก็ในเย่ปีไตรเรียดตัวจิตไตรตราอ้อน หรือไตรแก่ดัดทรัพย์สมโบโฮเฮียโยมาทัวไตรชาอันนำเจงเตอร์ศกเซียมเตอร์ฮ่องกงเตอร์บอร์เตฮานายในน้องเมื่อกี้ประธาสับไงนึงโรคไตรตาอ่อนขมายเป็นบานเฮยคือไตรชาไตรตาอ่อนนึงเวียอาเมียนเฮยกี่ประธานำไตรสระโจลปีเซียมยกตัวชาทัวจะไตรชาขมายได้เฮยสับไงนี่ไอ้ก็ไปยับเหมือนไร ปัญหาคือรัฐบาลเจ้าในโตลเวียบันดาวิเอายุนหนึ่งขมายบ่มพลิกบ่มพลายประพบไตรระเบียงขมิ้นเสสสอลบ่าโดยดาวิบานบันดาวิเอาเมียนกากับบ่มพลายไปเชื่อสัตว์ไงนี่ได้มันได้บันชีวิตเพื่อจะควะเพื่อจะทลองมันโปร่งจัดการหนึ่งปัญหาเอาตรงนี้เอาเป็นประกอบบานแต่นี่เย่บ้านเมียนเรื่องกิจการเตี้ยดาวิอาจเฝอบานหายขนม จัดการต่ออนุเวียก็นังอาชเนจัดมาจากสลักชนาวแต่เวียมันพร้อมเพื่อไม่จะตะบมพลิกบมพลายละทิประเจตวันใต้ดอกเมงเชยระบอกกัมพูชีนู่นตัวเองตามระยะการลุบบมบัดปะจุมตัวจังกลมร้าวดิฉันนะบ่าไอเวทานี้คือเจริญใบสามกบสามก้อยนู่นเหมือนท้าบ่าบักเมาจังตาหายอยากควางหาย ไอ้สมองบ่ไอ้ชอบชกูดนึกอำนาจต่อตัวเตี้ยเต้าไอ้ก็หกสิบแปดชั่งน้ำตาหายแต่เราวันประมาณชั่งน้ำเตี้ยมันไต่เตี้ยก็หนึ่งแกงใบโด่งสลับมาจังเฮียงครัวไหนเทเลนรอตึงรัวคือบ่ไอ้กันแต่เพิ่มเปลือกเกราะขมายกันแต่สอบหายเกี่ยก็หนึ่งนำเคลียร์เจ็บประติดดะบรรดาซาไอ้กำลังเจ็ด หนึ่งกำซูลกำหั่งระหว่างมนุษย์รับเลียนเนี่ยบ้าเจ็ดเท่าไอเดย์มันหลวดเดย์ไอหนึ่งรับรสอลไอหนึ่งเฟอร์ปีทีบอนไซน์กรงเปลี่ยนลีบอนซันสมศกต่อตัดตีนก็เป็นไตเปรี้ยหน้าหนึ่งไอศกไอบานบ้าไอจีเนี่ยดัดโรลจัดคนไอเงี้ยจังนุ่ง เอาแล้วในเนี้ยกิติมิตรเอกชื่อเมียนอัตบัตมือเตี้ยระบอโลบันเด็ดกาฟาเปียงเมตได้โลกึมจันฟองบันพยามอ่อยขยมสมานจูนโรนในเนี้ยสุดับโดยต่อเติมบ่ารัฐไอกระปะขมายเรียนโยงพิวต่อจับกำหนดในปันได้โลบันเด็ดกาฟาเปียงเมตไงตีมาไปปีแค่วิจิกาชนำปีปันดับรมปีดูจีบันต่อปี อัตบัตนามาก็มันดังเต้เคยเนื้อเสถ่าต่อบ่ามาตอนนี้คือเจี๊ยอัตบัตในขยมบานตะตูลบ่าเนื้อกล้ามทานส่วนนี้เอาไว้ไว้ก็มีระดับบ่าวเวียโดยใช้กรุ๊ปปัญหาก็มีเปิลเวียระบบเวียได้สำเนาปิสิทธิ์คันติใบปีมุ้ยดอลปรมใบกุมปีประกฤษประเทศขมาบานโจลขนมระดับตุกปรุยได้สากาเกียบสังกัดระหว่างยาโทในขณะปะกันอำนาจ โดยจะเขียนบันทึกเสกน้องอัฐบัตเนี่ยการปีเปิลทำไมนี่
ថ្ងៃទី16ខែវិច្ឆិកាឆ្នាំ2017ជាថ្ងៃដែលប្រទេសខ្មែរបានឈានដល់ពេលវេលាប្រជុំមុខទល់នឹងបញ្ហាចម្លែកថ្មីមួយទៀតវាគឺជាថ្ងៃដែលតុលាការកំពូលនៅក្រៅបញ្ជាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានចេញសាលក្រមរំលាយចោលគណៈបក្សសង្គ្រោះជាតិដែលជាគណៈបក្សប្រកួតប្រជែងមានប្រជាប្រិយភាពនិងធំជាងគេតែមួយគត់ដែលអាចតតាំងនឹងរបបគៀសង្កត់របស់លោកហ៊ុនសែនបាន ตุลาการบันฮามควอดสมาชิกคณะดักนำคณะปะสังกรจีดจำนวนมาโรยดับพรมใบเนี้ยโจรวมเทวนโยบายจำนวนปรำชนำตมุกติดหายเจนฉบับรึปโอฮาสนะ55รบเนี่ยดำนางเรียกคณะปะสังกรจีดดับบานตัวตัวปีประเจี๊ยบปรดขมายได้เจเนบอชนาวกันล้านนักโก้ขนมชนำปีปันดับใบตัวใบเมียนกาเกย์บันล้ำสันลักชนาวดอยคณะปะประเจี๊ยจนกระได โยกตัวใจจีอำนาจโดยคณะปะโต้ตายประมุ่ยเซนเทียตเมียนรวมแตงคณะปะริเจนยุ้มฟุนสินเป็กดัลออกกับแคบกับครบหนึ่งตัวตัวอำนาจอาสนะหรืออุปิเกจิกาจุมอ้อเลาะดักลัทธิประเจี๊ยบไตน้ำลายโกลกายุติทว่าคณะปะสงกรจีตมันแตงตันบานรุมเลยพ้องนอกจากตีมาไปปรามคายตัวหลาชนำปีปันดับปรมปีเพรมหากษัตริย์ขมาย ประบาดใส่หะมุนีบันไล่ประหัตทะเลคาหรือฉบับวิสาธนกรรมคณะปะนโยบายหรือโอ้อาสนะอรบเนตดำนางเรียกคณะปะสังกรจิตตัวใจเอาคณะปะตัวตายโดยกัดดองครุ่นจะกองตกใจทมาดมุ่นมนุษย์บันสลับตั้งพิคายตัวลาเมาโลหุนแสนบันไส่ประกบดอลเนตมุกเนตกาหรือคณะปะสังกรจิตหรือบ่มองเจ้าคณะปะเฮ้ยตัวโจลขนมคณะปะปิจิจวนหรือบ่โลก ในทั้งไงที่มาเผยแค่วิชการนี้เราหุ่นแซนโปรเมียนเรากรมประชาคมสังกัดบอกคณะปะสังกรจีดจำนวนปรำปวนปรำปีเนี่ยแต่มาตัวตัวสันเล็กชนาวปีประเจี๊ยบปรดขมายเชียงใบเลียนเนี่ยในขนมกาบอชนาวคมสังกัดในทั้งไงที่บุญคายมิถุนาชนามปีปันดับปรำปีอ่อยบอกบังเจ้าคณะปะสังกรจีดเต่าโจโจลคณะปะประเจี๊ยบอ่อยบานต้นทั้งไงสักที่มาเผยบุญคายวิชการ บ่จังเรศาตุกมุกเงียเจตีปรึกษาคุมสังกัดสกามาเพียบเพียบดังนี้อาจเปรียบบานต่อหนึ่งสกามาเพียบเจ้าพลันเตะสมบัยเนี่ยสรงจิตรานชนะมหาวิทยาลัยโลหุนไซน์มันปรายุทธศาสตร์เวียบบ่มใบบ่มบ่าอวัยเดชโอปัสสะดอลกาครุบโครงตรุตราบอโลกหนึ่งกรมร่วมประยาวมุ่ยกันดับใดได้บรรพระสถาบันรัฐอำนาจเมียนติฮีนปุริตุลาการยุ่มบ่บาลเถื่อการกลุ่มเรียมกำยายอย่างรึปโอ้เจ้าประกันจับจองขกลโตละหนึ่งละ เราไปเชื่อมกับองค์เสด็จอัตบัตินี้อาญาโทรหุ่นสายมันจับจองอดิษฐ์เนี่ยโยกปอดเมียนวัชชุอาซิสไรปีเนี่ยคือโลกอ้วนชินหนึ่งโลกเยี่ยงสุเชียเมตานอกท้ายที่ดับบุญคายวิชิกาบุญท้ายกลายเมาหนอกท้ายที่ดับปรมใบเติบเนี่ยตั้งปีบานเต้ากี่เจ้าท่าจีจ้าระบรอเพราะเนี่ยตั้งปีบานพระดาวปอดเมียนอ่อยบอร์เต้เอาสมัยอ่อยสกายคำติดเอ้ย การเก็บสังกัดต่างหลายบานจุ่มรุ่งอ้อยกรมมนตรีถนัดดังนอมกันอาปะสังกรจีดเจียงมาเพย์เนี่ยรถกิ๊กครูนการปิดค่ายตัวล้าต่อโรคจุ่มโรคเน่าบอร์เต้ปัจจุบันนี้เมียนสกามมาจนถนัดกันดาลหนึ่งถนัดกราวมรับรอยเนี่ยบานรถกิ๊กครูนต่อดอลจีดานขมายไทยหายได้เขี้ยมมันโยธาตายุติสหเวยในบรรดาลโลกซ้ำรังซีในน้ำเนี่ยมุกเนี่ยกากระนาปะสังกรจีดต่างถนัดเลือกถนัดกราวมอ้อยรถเจงปิสรกเต้ ตัวโจลตึกได้ประเทศไทยคือในเปิลจมูกเนี่ยนี้ได้แต่โลหุ่นสายมันบ่ได้เฮาเนี่ยมุกเนี่ยการกระนาปะสังกรจีดอ่อยโจรวมขนมกระนาปะระบบโลวิงเปิดเมียนปีมนุษย์รถตัวจีดได้มันเถื่อไอขยมนึกดอกการได้ขยมโชว์ทอดรูปเนี่ยสกเนี่ยภูมิขมายได้บานดาวหนึ่งจีรถเตะโกกระเบยรถกิ๊กล้วนตัวดอลจุ่มรุมเหมือนเตี้ยมเปิล ตามเปิดเมียนเซ่เซ่เนี่ยมุกเนี่ยการในคณะปะสังกรจีดบันตัดเจ้าสาวกรำระบาดตุลาการกับปุลนรกระบาดโลหุนแสนกิลือทาเมียนการเรียบจำแผนการเนี่ยเนียมวยจำนวนสำหรับทั้งไงมุกผ่องได้เรื่องในคำสดายนะคือเนาโอกาสจะระบุเคลบอลนี้เขียมใบเจียบานเคินขมายประเจียติปไตเนาเกล้าสกโดยเจียเมียนการเป็นเจ้าสมรองหนึ่งคณีตะเวงเขียมเชื่อทาโลหุนแสนประหารอังกุยเนียมขจิบ หายโรคมาชูบายดัดบัญชีไทม์เตียดผองเขียมนึกดอลเปียเปย์ระบาดโลกเมตับเจนโบราณดอมสนัยซุนสูปรามรอยสายสบวนมุนคริสักราชดอลบุญรอยเก่าสับประมุยมุนคริสักราชแต่เขียมบันโยกมาจอกนองประอับเนาคางเลือดตุ่มปัวนิธาเพียบวึกเวอ
ดับบานการเมียนล่างได้ซาโลหุนไซนึงกระนาปะประเชียชนก็บานบังการจิ้วเอากะเนียเนียไอ้บกกลมนุษย์ได้อดิษฐ์ไม่ดังนำเอ็นเดียโลมาธรรมะกันทีชนะมาปั้นปรมใบร้อยหกสิบปรมบุญดอมาปั้นปรมบุญร้อยสายสิบปรมใบบานไทรินทาคือครูนเนียเนียไอ้เฮ้ยได้เจียพเนียเงียในกาการปลายพระพุทธแต่เนี่ยจังเคยเมียนหรือต้องผิดภพโลกเชื่อมกระทบบานเสสหายเมียนเนียนิปน เมียนชั่วโมงเนี่ยบานโยกตบสายบรรทอกน้องสุเพลเกธาประสันบะยืงเจ๊จดเอาจำจำนวนเต้าหนึ่งไอจำเปลเวลีเวียเอาไว้เดี๋ยวฮะดูจีนเอาหนึ่งกอลมันไอกายปลายพระโดบานเว็บบายเจียไอกายปลายพระโดบานตัวเองเว็บมวยตีดนักชั่วโมงเสสหายกี่ยกตัวเจ้าบรรทอกน้องสุเพลเกคือพฤติการสกรรมมาเพียบหนึ่งกาลเทศะดักการเมียนล้างเจ้าโฮไฮบรรทอกบรรทอกคณีไอโฮโจลคณีรวมมังกาเจียสันตุรุ่งจรานไอบานตัดดอลจำนวนกัมปูลมวยทิปปิงพอยน์ปีเลยจำนวนกัมปูลนู้ทำมาป
บดามันเนี่ยน้องจำน้ำเบดาสถาปนึกสหเพียบรบบานโปลธาเมียนเอาไว้ในครองโลกนี่อาจการเมียนบานเต้ประเซนนาเวียแอดเมียนมนุษย์โลกบานสิกได้ถ้าโดยขมายื่นมันเนี่ยมันเนี่ยเมียนคู่กบาลมวยกิโลกรัมโดยมนุษย์ไอตีดในครองโลกนี่ได้ตาเวียนเมียนปัญหาไว้แต่ขมายดอสไตรคลุนไอเหมือนบานุเจียงปีปันพรำโรชนามหาไอได้เปรสมาสัมพุทธบานบงเรียนมนุษย์โลกท่าอัตตาให้อัตนาวเหนียเท้าปัญหาขมายบานทะเลมาดอลขณะนี้คือเมาปีสมได้อักเกะมหาเสนาบดีเดโจแต่ปูปิงตะได้อัตตะตะตะเพียบยึดแต่ปีอัตมาอังนึงอัตตะสไนฮานิยุมดาเดชระลังแต่อัตมาอังมเนี่ยบานชลวงเงียนนึงอำนาจได้กาหายเพย์ปรุยนะคลายบัดบองอำนาจนอเปิลบอชนาวนอไขกากระดาชนำปีปันดับประเมยขมุนี้สรับตัวตามประเด็นยาสันติสัญญาสันติเพียบที่กรงปารีชนะมาปันประมุนร้อยเก้าสิบมุ้ยหนึ่งรัฐธรรมนูญชนะมาปันประมุนร้อยเก้าสิบใบกระตามุ้ยทั่วไอโลกเหม็นเพย์เหม็นเกิดปีเพราะโลกอาจเมื่อเคยได้ถ่ายกตามหลุมน้ำเพียบกันลงเพลวในการบัชนาสกอลชนะปีปันดับใบในการบัชนาคุมสังกัดการปีคายมีธนาชนะปีปันดับผมปีนี้โลกนึงคณะปะประเชียชนนึงเหม็นบานตัวตัวส่วนหลักชนาวปีประเชียประหลัดขมายในชนามปีปันดับพรมใบขางมุกนิเต้ดับใบบรรโตอำนาจโนกระตามวิเทศคือโลกเพย์คลายปะเดวัดปัวได้โลกเหม็นอาจพลิกบานในชนามปีปันดับใบได้ประเชียประหลัดขมายรับสายเนี่ยดาวตามดองวิเทียนเนียนนาทีกรงพนมปิงหนึ่งแนวตามคายเนียนเนียจุ่มตัวหนึ่งเกาโตระบอบกีบสังกัดระบอบโลกย่อมจะจำบานขมายเนี่ยต่อสู้จีนในยมในเจดานขมายไทยแต่แสนสบายเรื่อยหนึ่งเอาไว้ประซาตะเกยโยธาสันธิสัญญาสันติเพียบหนึ่งพดลมาอ่อยขมายแต่ย่อมใบจิตโชว์สมรรถตึกในหนึ่งอนาคตดักย่อมบานโยชบาธาเวทัดนักน้องกระดาษไอบอร์เต้ดับบานสังกัดกู้เพียกีขมายตั้งบุญกรมเอาโจลซีเยสันธิสัญญาหนึ่งเถื่อกาสับสาจีดตามทัศนะขย่อมขย่อมเหม็นเชื่อถ่าเวียอาจหนึ่งซาบซาบานจะบวยโลหุ่นไซน์ขย่อมกบันดอกครวนเจงปิจูกองตับจีดอรมดอกปิจีปรดขมายนคายวิจิกาชนะมาปันประบุนร้อยแปดสับประบุนขนงธนาเจียดเมย์เป็นเจียการระบอบขมายกระหอมปอลโปดบันรถกิจปิกาจุ่มเรียเลี้ยงสมอาจระบอบปอลโปดขนงชนะมาปันประบุนร้อยเจ็ดสับประปีตะโจกองตับยูนกมนิโลหุนไซน์บันเวลตรลับมาประเทศขมายวิ่งดาวสันดาวตามกรอยรถกระหนึ่งกองปอลติเฮียนยูนฮานอยเจียงมวยไซน์เนี่ยและบันฉลองกัดปรุมประตูเชียนเปียนตึกใดขมายนจงคายธนูชนะมาปันประบุนร้อยเจ็ดสับประบีหายวิประหาเลือระบอบปอลโปดนักน้องเรียเปิลแต่ปีอาทิตย์ปนอนนักไงที่ประปีไข่แมกราชนำมาปันประบุนร้อยเจ็ดสับประบีกองตอบเรียบร้อยยวนฮานอยบันโจลกันกับตรูตรารัฐเทนีพรมปิงหายบันเลิกบันตบสมะเม็ดฮุนไซน์เจรัฐมนตรีกระทรวงการบอร์เต้นักน้องรัฐาพิบาลายองขมายมุยในชนะมาปันประบุนร้อยแปดสับประมกองตอบยวนระได้ตรูตราสกขมายกับมันเลิกบรรทบอดิษฐ์เมฆไมกรอมหุ่นแสนหอยล้างเทอร์จีนยอดรัฐมนตรีประเทศไม่เนี่ยสราวจิริวบานสเซธาโลหุ่นแสนครั้งนะโนเปล
ปาตรงโซเวียตหนึ่งปาตรงยุ่นบังคับโลกเอาซีเย่สันติสัญญาสันติเพียบฉน้ำมาปั้นประมูลโดยเก่าสมุยประโลกเมียนจำนองเคยมนุษย์มุตึกใบเหนือมักโจร่วมกันอำนาจจมวยโลกอันยังหายบานเจียนอกนองเปิดบอชนาทชังเกนฉน้ำมาปั้นประมูลโดยเก่าสบายแล้วหุ่นแซนบานสำลัดประจีจิตขมายทานหนึ่งเทวสังเกตเตี้ยบ้ามันเอาโลกกันอำนาจเตโดยค่ายกากดาชนามาปันประบุนโดยเก่าสับปรมปีโลหุนแซนบานบัญชีกองทัพโลกอวีประหาเลือกองทัพริเจียนิยมบังเคียปิงกันดาที่กรองพนมปิงโลหุนแซนกับบานกันก็ดาวอำนาจตั้งปีเปลนุ่มเอาโลมันอาเกมโตรสันติสัญญาสันติเพียบชนามาปันประบุนโดยเก่าสมุยหนึ่งรัฐธรรมนูญประเทศขมายชนามาปันประบุนโดยเก่าสบายมาน้องนาลาย32ชนามดับบานดาตัวจีนและบังการฉบับพองเจียจับกรำกัดสกดัยพองหนึ่งเชียปุลิจับจองพองนุแล้วหุ่นแซนสระวังหนึ่งอำนาจประดักกาให้บานประกาศทางหนึ่งบรรทออการอำนาจนี่อย่างห้อยนะดับชั่งเตียนกรมเนี่ยรวมประยาวใส่โปร่งเขียนถ่าเจียวเจียวแล้วรัฐมนตรีกาเปียเจียดขมายบานโปร่งเมียนทางหนึ่งวีกรมปาตะกอยบาทมิงประสนาบาเมียนปาตะกรรมนามวยกาลางทำไมเนี่ยเลงเจดันมาเนี่ยบานดอกรุมลึกยมถากลมอ้อยนึกสมานถัดใดเกจับบัญจำกองซี่อ้าวแต่ทำไมออทมิงปรดแต่เพียบวึกโว่มินตุกสกามาจนไอโชอับได้ยังมินเมียนจำงอละไว้หนึ่งพฤติการดักการเมียนล้างดาวสกามาเพียบระวังโลกในยอรัฐมนตรีหุ่นไซน์ได้เจียบกวลดังนำพระไตรกาโนเต้เพราะบกวลดังนำพระไตรกาเวียทเฟอร์ตายไอจังเจนิเซตนโยบายมันเนี่ยยมก็มันเมียนจำงอลหนึ่งสหกุมอันตราชีตได้เมียนสมาชิกเจียประเทศได้กิดาประยายระวังเก็บปีมุกนอสเตอร์แต่เรื่องครุปปัญหาแต่ยมได้อย่างปีบกวลขมาแต่หากโดยเจียมันระวังอันปีนโยบายสัจจะหรือเพียบปิดได้อย่างปีพอลประยายจีนยมมันจะเสอัตบัตเจียพิจารขมามุ้ยจบสายน้องไข่เมซ่าชนะปีปันดับพรำกรามจำนองเชิงถาผมร้ารุ่งกาปีพอลประหยัดขมาแต่อาเจียจุนุยแล้วกายลปีพอลประหยัดจีนฉน้ำปีบรรดาประปีเจ็ดฉน้ำตีมาภัยประมุ่ยในสันติสัญญาสันติเพียบที่กรงปารีแต่บานสัญญาบรรจับกาวิเวียนเรียงขมาหนึ่งขมาหนึ่งก่อสร้างประเทศการประจีทไม่ได้กรุบสลายเพียบยึดถือเสร็จมนุษย์หนึ่งละที่ประจีตปไตยมาภัยประมุ่ยฉน้ำกราวปีกัดโปร่งเปลี่ยนการวิวิทย์เรียนขมายหนึ่งขมายดับบาลซิเย่สันติสัญญาเนตเมียนบรรทออคลังลางคลังลางรีไอเซรัยเพียบยุติทวาสิทธิมนุษย์หนึ่งลัทธิประชาธิปไตยก็เป็นบานเคยริดอดาโดยบานรุมปึ้งจะเรียงราชนำตั้งพิชนามาปันประมูลโดยเก่าสมุยเมาปรัดขมายตั้งนกนองสลกหนึ่งเจียปิแซขมายนกกราวประเทศนกครุบทวีปบานประมูลพนมคเนียเจียกรมเมียนขนาดโตทอมอัมเปียวเนียวเมียนกากรุบดอกเก็กโปร่งเปรียงหนึ่งอ่อยเมียนกาอนุวัตสันติสัญญาบันตรมเต้าตามปัดเดียโดยดาเมียนจาในขนมไอกาซานครชนำควบที่มาภัยประมวยในสันติสัญญาปรัดขมายในกราวประเทศบานตัวตู้ส้มดารธาบิบาเจฮัททะเลไข่ไอจวบจมคเนียซาเจทไม่ดำใบโรคดำนอสไรปัญหารุมโลบจันชลีปัดเดียในเกิดปรุงเปลี่ยนดารธาบิบาโลหุนแสนตัวใบเมียนรัฐบาลคลาดนกนงสหกุมอันตราชีบันเทอร์จีโปรเตกัมบันเจงสมานในเจ็ดดอกกรมขมายประเทศเทปไตยดามินสบายเจ็ดหนึ่งระบอบเกียบสังกัดระบอบโลหุนแสนก็ยื่นบานเมื่อเคยถ่าตุ่มเนี้ยตุ่มนงระเวียงรัฐบาลเสรีนิยมหนึ่งรัฐบาลโลหุนแสนบานประพฤติเต้าเจือธรรมดาแต่ประตูตัวเวงนกนงชนำปีปันดับปรมปีนี้โลหุนไซน์เหมือนตรมแต่บานประกาศทาสันติสัญญาสันติเพียบที่กรงปารีสนำมาเป็นประมูลโดยเก่าสมบูรณ์นุบานสลับบัดบองต่อหายโลกบานไทม์แต่งเป็นเลื่อนดำเนินการสำหรับเจ้าเนื้อเสรีเพียบยุติทวสิทธิมนุษย์หนึ่งละที่ประชาธิปไตยหายรุ่งจันทร์ประเทศขมายต่อการรัฐไอกระปะตัวเองรัฐบาลเสรีนิยมคลาบานสำได้เนื้อของวอลในการเหมือนปิงเจ็ดในสกรรมเพียบรัฐบาลโลหุนแสนให้สมรัฐบาลขมายดอลเลยโลกกำสุขาเจงปิกุกในบัญชบสกรรมเพียบเก็บสังกัดอบานชาประหารัฐบาลเสรีนิยมคลาตีดโปรเมียนธาหนึ่งเป็นตัวสกอลและตะพอลในกาบอชนาวชนำปีปันดับปรมไบเต้ประสนาบักเมียนขณะปะสังกรจีดโจประกู้ประเจงพองไอเกย์หนึ่งจัดวิธีในการดัดตระกรรมเซมเซนดอลรัฐาปิบาลพนมเป็งสังขายเรื่องเว้งเตจิคลัยดับใบเงยยลโ
ลฮุนไซน์มันชายตอบถารัฐาบิบาลสเรนิยมจังเทอร์สเอกับเทอร์เจ้าตามสบายรัฐาบิบาลขมายเป็นจำบักตรกากาตัวตัวสกอลปีอันตรายจีดเนื้อรัฐพอลในกาบอชนาชนำปีปันดับประบายไล่ให้บารัฐาบิบาลสเรนิยมจังกัดจำนวนดาวประเทศขมายกับสมกัดตะช่อปีโปรเกเมียประเทศเช่นในประเทศรัสเซียช่วยกำโตรเกสับกรุบบานให้เราหดมาดาวเป็นนี่เคยนำเมียนกาปีกรกเนียจ้าวนลายน้องหลวงวงรัฐาบิบาลสไรนิยมแต่จังดาตนกรรมเซมเซนเดลรัฐาบิบาลโลหุนไซน์โดยเชี่ยบำรามโจสหรัฐอเมริกดอลมันเตรทนาเลอร์ระบอบพนมเปงกาบังกอทรัพย์สมบัติระบอบพนมเปงตนกรรมไซต์ตะเกยหรือเป็นนิจกรรมละแต่รัฐาบิบาลโลหุนไซน์กับบานเป็นเจงอ้อยบานดังได้ท่ามุนหนึ่งดาตนกรรมไซต์ตะเกยหรือเป็นนิจกรรมเลอรัฐาบิบาลพนมเปงรัฐาภิบาลสไรนิยมกูคิดอัยบานมัดจัดเซนเตอร์กลายตนกรรมนู่เวทเพื่ออัยกรรมกอรงประมาณเชียมวยเลียนเนี่ยหนึ่งประชีพประรัดเกรกรอขณีรงตุกขเวทเนียกันแต่จางตีตะเวงเรื่องเวียบานทะเลมาดอลทรัมนี่นเปิลเวลีนี่มันนึงมันจับจำสมบ่อตะเปียสมดายโลกรอลวัลดูอิมเมอร์สันดามีนเอตเปิลจราอันมาเลกากิดระบอกยมโลกอิมเมอร์สันเจียเนี่ยดังนำจลนา transcendentalist คือหัวปีวิสัยในกาเกตเนาเปียกันดาสัตวัติดับประมุนโลกบันเตรเกเมื่อเคยท่าเจียเชิงไอในบกวนิยมในการริกวนได้โลกบันเมื่อเคยมุ่นเนาสมเพียรปัญหาสุดโลกบันทลายปีมูลหายแต่มนุษย์โลกคว้าสามกีเพียรท่ามูลหายดับปิภพโลกเหม็นเมียนสามกีเพียบหายดูรุ่มโดยกุมโนเอ็ดคือมาปีบกวนมนุษย์มันเนี้ยมันเนี้ยเหม็นกาใบบะจมูกครุ่นไอ้ขย่อมมันโยกลุ่มนิดนี่มาโยงพิวต่อพิจับหนึ่งปัญหาสังคมขมายได้ขมายประเจติปไตยตระกาจำบักรวบรวมขณีโนเปลนี่เจียปิเศษย่อมโยเคยหาขมายรวมขณีเหม็นบานเพราะบกวนขมายเหม็นกาใบบะจมูกครุ่นไอ้อย่างนี้ได้บานจีขยมแจ้งแต่ฉลีตโรคกาเปลี่ยนประดาวระบบเปรียโกตมะพุทธดับใบดาสลายปัญหาบกลขมายใบบะจมุยครุนไอ้ขนองโกโรคสามกีเพียบขมายประเจติปไตยอารมณ์นียงมันสดับจิตีกรุบรับอ่านสำเนระบบโลกบันดิตกาฟาเปียงเมตก็เอวังกับปัญหาบ่มุนนึงจุมเรียบเรียดไงนี้ขยมสมชูนดำนังระบบคณะกรรมธิการกันดาลในองค์การกับปะคือสัมพันธ์ขมายดำใบกิจปรมเพียงสันติเพียบกรงปารีสไดปีกัมพูชีบะกับปะณคณะกรรมธิการกันดาลสมอัญเชิญอโลกลูกชายจะร่วมตูระสันติบาทตามระยะเฟซบุ๊กเจียกรมสมดอลเฟซบุ๊กระบบโลกในนี้จูนโลกวาสเรือนกับปะซีเอโดยเมียนทั้งไงแคชน้ำในระเบียบเวระโดยขังกล่าวมวยทั้งไงเศร้าตีประมูลธนูในสหรัฐอเมริกในการดาเพียขังเจิงจับปีเมาปีรัสเซียปีทั้งไงเศร้าตีประมูลธนูในสหรัฐอเมริกในการดาเพียกังกาจับปีเมาพรัมรัสเซียว่าเมาขอกเนียใบเมาใบทั้งไงเศร้าที่ประมวลธนูในเอรอปคือในบารังฮอลลังอิตาลีนั้นจับปีเมาดับมวยยุบทั้งไงอาทิตย์ว่าใบทั้งไงอาทิตย์ที่ประมวลธนูในเอรอปในประเทศบารังฮอลลังอิตาลีสวีเดนนั้นจับปีเมาดับมวยยุบบุญทั้งไงอาทิตย์ติดดับธนูนาสกไทยสกไม้จับปีเมาบุญปรึกน่าจะกล่าวมองบุญปรึกมาจะรวมประชุมพรำงานติดดับธนูนาโกเรขังทบงจับปีเมาประมวยปรึกบ้างไอประมวยไงอาทิตย์ติดดับธนูนาออสเตรเลียจับปีเมาประมาณใบปรึกหายนิวนิวซีแลนด์จับปีเมาประมาณปรึกมาประเดี๋ยวมันทายสมตุระทราบตัวสัวโลกกุมจันวงน่าจะเสียข้อแต่ย่อยดำรองนี่ก็ข้อที่ได้นั่งจะเสียเด้มาตุระทราบตัวสัวโลกเต๋อปีรอยประมุ่ยประปีรอยดับใบมาเผยแปดใบปีรอยประมุ่ยประปีรอยดับใบมาเผยแปดใบ
ปีบรรยลปีญัดตามอันตรบันดิตสหภาพยุโรปบ้านปูลธาเมียนมนุษย์สัตว์วิจุขมายพิภพโลกจิตติกรุบรับอ่านไงนี้เนียงขยมรีไอรบีบเวเรมุ่ยประกาศคณะกรรมาธิการทำไมหนึ่งดำนอสไรปีบรรยลปีญัดตาม อันตรบันดาลหนึ่งงัดตามประเทศเหนือนี้ใบการเงี้ยดับบานอนุวัตบุญการเงี้ยดับเทอร์เทอร์บรรโตพรำเซิงเซิงนิจการประชุมธรรมดาบ่าสามัญหรือว่าองค์การกับปะบ่าส้มเชิญโจรุ่มนี่สำหรับสมาชิกหรือโลกเหนือนี้ได้ปรารถนาจังดับดำเนินการหรือว่าองค์การมวยนี้ที่อำเภอตะเจเนจูนดำนังเต้